언제 떠나는지 서로 몰라도 가다 보면 서로 만나 웃기도 하고 울기도 하고 애절한 사연 서로 나누다 갈래길 돌아서면 어차피 헤어질 사람들. 왜 그리 못난 자존심으로 용서하지 못하고 이해하지 못하고 비판하고 미워했는지 사랑하며 살아도 너무 짧은 시간 베풀어주고 또 줘도 남는 것들인데 웬 욕심으로 무거운 짐만 지고 가는 고달픈 낙은의 신세인가. 그날이 오면 다 벗고 갈 텐데 무거운 물질의 옷도 화려한 명예의 옷도 자랑스런 고운 모습도 더 그리워하면 더 만나고 싶고 더 주고 싶고 보고 또 보고 따뜻히 위로하며 살아야 하는데 왜 그리 마음에 문만 닫아 걸고 더 사랑하지 않았는지 아니 더 베풀지 못했는지 천년을 살면 그리할까? 만년을 살면 그러리요. 사랑한 만큼 사랑받고 도움 준 만큼 도움 받는데 심지도 않고 거두려고만 몸무림쳤던 부끄러웠던 나날들. 우리가 서로 아끼고 사랑해도 허망한 세월인 것을 어차피 인생의 저 운동만 넘으면 헤어질 것을 미워하고 싸워봐야 상처난 흔적들 훈장처럼 달고 갈 텐데 이제 살아있다는 것만으로 감사하고 이제 함께 있다는 것만으로 사랑해야지. 우리는 다 길 떠날 낙은 애들이라네.